তানরে আমি কইমু যে আমারে একজন মানে কটাই মিয়া তাইন কিলা বনছইন, তাইন তো আমার সিনিয়র, তাইন আমারে কিরকম মানে মৌলভীবাজার জেলার ভিতরে বনাইয়া দিতা পারইন, অখান আমার অনুরোধ, বুঝছইন নি? কটাই ভাইর লগে একদিন আমার মাত অইছে, বুঝছইন নি? তাইন আমারে কইছইন একটা সিস্টেম করিয়া দিবা, পরে আর ফোন দিছি, তাইন তো একজন ঝামেলাগিরি মানুষ, বুঝছইন না নি? আপনারা যদি তাইন, কটাই মিয়া যদি আমার ভিডিও অইয়া তখন কটাই ভাইয়ে, শ্রদ্ধেয় ভাইয়ে, তাইন কিলা একটা সিস্টেম করছইন, কিতা করতা, বুঝছইন না নি? এখন অনেক নেতাবৃন্দ, আমি কিতা যে কইয়া আপনারারে খুশি করতাম, বারবার একটা কথা কইরাম। জি, আয় রে হানু কামাই, ই কথা কিতা কইতাম কউক্কা? আমার ইমোশনাল কথা মনে অইলে আপনার, আমার চকুর পানি ধরাইতা পারতাম নায়। আপনারা আবার কেনে মনে করইন, কইনু মনে করতে না, নাফরমানের ফুড়ির কথা। বুঝছইন নি? অখন আমি, বুঝছইন নি, ই ফুড়িয়ে যেতা করছে সাধনার ফুড়ি, বুঝছইন নি? কইলে তো কইবা, বলে ফেলেছি, বুঝছইন নি?